บ้านเลขที่ 35 เดี๋ยวต้องเดินเข้าอีกซอยหนึ่ง เลขที่ 35 นี่ก็น่าจะใกล้ๆ กับบ้านอ้าย ดูความเขียวของป่าข้างในนั้น เดี๋ยวอ้ายพาไปเดินป่านะ แต่วันนี้พายุเข้าลมแรงมาก แรงมากๆ เฮ้ย นางจะออกไปไหนก็ไม่ได้เพราะนางลืมกุญแจบ้าน ดูซิพี่น้อง ว่าจะออกไปตลาดนะ ไปหาซื้อทุเรียนมากินอีก อดค่ะอด น้องอาบน้ำแต่งตัวแต่งหน้าเรียบร้อย แต่ไม่ได้ไปไหนค่ะ หากุญแจบ้านไม่เจอ อ้ายมาถึงแล้ว บ้านเลขที่ 35 เฮ้ย หยอก ตายแล้ว กุญแจบ้าน ดูดิ มันเป็นขี้หมาเลย สวัสดีจ้ะพี่น้อง บางอย่างนี่ออกไปตามหากุญแจแม่นบ่ โอเค กุญแจก็ตามหาเจอแล้ว บัดนี้พอย่างกลับเข้ามา พอดีมีคนที่เขามาส่งพัสดุนะ จดหมาย เพิ่นปั่นจักรยานมา ผ่านมาหน้าบ้านแล้ว อ้ายนะบ่เห็นดอกว่าบ้านเจ้าของอะได้รับของหรือบ่ได้รับ แต่มันได้ยินเสียงค่ะ เพราะว่าอ้ายย่างมาทางข้างเฮือนล่ะ ได้ยินเสียงเปิดกุ้ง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  เปิดตู้โพสต์นั่นนะ อ้ายก็เลยฟ้าวแล่นมาเบิ่ง พอดีสิบอกว่า อ้าย หลังจากที่เฮ็ดกุญแจหายแต่ก็ได้คืนเนาะ กลับมาฮอดเฮือนก็เลยได้ของฝากอีกค่ะ มื้อนี้ได้ของขวัญ เดี๋ยวจะให้เบิ่งเด้อ ตันตันตัน ท่านผู้ใดส่งมาคะ ถึงปิยลักษณ์ อีริกสันค่ะ เดี๋ยวเฮาก็สิแกะเบิ่งเลย อู้ กรรไกรกรรกงก็บ่ได้เตรียมพี่น้อง ตื่นเต้น ฮู้เลยว่ามาจากผู้ใด ตัวหนังสือนี่คุ้นๆ ว่าเถาะ เพราะว่า โอ้ย เฮาใส่กรรไกรตัดเฮากะย้าน เดี๋ยว หนูขอตัดก่อน เดี๋ยวอ้ายตัดก่อนเด้อ แป๊บนึง โอเค โอเค ตัดแล้วล่ะ ตัดถุงแล้วล่ะ แต่แตนมันคือ โอ้ย ดีใจหลาย มื้อนั้นไปเล่นเกมค่ะ ไปเล่นเกม ตอนที่ทางช่องของน้องแอนเพิ่นครบ 15,000 เนาะ ในที่สุดก็ได้เสื้อมาแล้ว เพราะว่าเพิ่นจับฉลากขึ้นมา ป้าไอ้ก็ไปลงชื่อเล่นเกมเนาะ แล้วเพิ่นจับฉลากขึ้นมาเกือบบ่ได้ ป้าไอ้นี่ได้เป็นคนที่ 8 หรือคนที่เท่าไหร่นี่แหละ โอ้ย ลุ้นแทบตาย ในที่สุดก็ได้จ้ะ เพิ่นเอาไซส์ M มาให้ งามขนาด เดี๋ยวเด้อ อเล็กซานเดอร์ โอเค แมทธิว Jag ska visa dig. Jag ska visa er hur det ser ut på mig. Jag ska ta på mig, okej? กลับมาแล้ว เป็นจังใด เสื้อป้าไอ้งามบ่ เสื้อป้าไอ้งามบ่ พอดีเลย เพราะว่าป้าไอ้ก็อวบพอดีค่ะ ใส่ไซส์ M ก็สิพอดี คันผู้ใดอวบกว่าไอ้จักหน่อยก็สิแบบพอดีเต็มๆ เลย แต่ขนาดนี้ก็เริ่มมันแน่นพุงแล้วเด้ค่ะ พอดีเลยจ้ะ งามขนาดเลย เสื้องามงาม โอ้ย ดีใจ ดีใจ นี่แหละค่ะ ขอบคุณหลายๆ จ้ะ ขอบคุณน้องแอน ขอบคุณครอบครัวน้องแอนนำเด้อค่ะเด้อ ที่เฮ็ดช่อง YouTube ดีๆ ออกมาให้ซุมเฮาได้เบิ่งได้แยงเนาะ ได้รู้สึกมีความสุขไปนำกับความสุขความอบอุ่นของครอบครัวนะคะเนาะ กะสิบอกว่าฝากติดตามกันจังใดอยู่ เพิ่นกะมีคนตาม 18,000 กว่าละ แต่เฮาก็เป็นแฟนคลับเฮือนเพิ่นเนาะ เฮาก็เป็นหนึ่งในแฟนคลับว่าเถาะ ก็ดีใจหลายๆ ค่ะ ได้เสื้องามขนาดค่ะ โอเคค่ะ ขอบคุณหลายๆ ส่ำนี้แล้วจะไปละ บ๊ายบาย